안녕하세요. 시를 닮은 남자의 정철호입니다. 술주정 정철호. 잘하지도 못하는 술을 한잔하자는 친구에게 무슨 일이냐고 물어보지 못하고 그저 잔을 채워주기만 합니다. 어둠처럼 그늘이 진 친구의 얼굴을 보니 식어버린 안주가 더욱더 차갑습니다. 술만 주거니 받거니 하며 물처럼 흐르는 이 어둠, 저녁 노을처럼 붉어지는 서로의 얼굴을 보며 끝도 가도 없는 횡설수설이 잔에 어리면 우리는 내일이라는 기차를 타러 가야 합니다. 새벽이 거리를 나와 기지개를 피는 시간, 우리의 새벽은 아직 오지를 않았습니다. 서로의 등을 긁어주며 살아온 날들, 차가워진 친구의 손을 내 호주머니에 집어넣고 우리는 또다시 삶의 정거장에서 버스를 기다립니다. 아들아, 저거 시 한번 읽어봐. 이걸 읽어봐봐. 읽어봐봐. 일로 와서 읽어봐. 큰소리 읽어봐. 물론 오지 못하고 그저 잔을 채워주기만 합니다. 어둠처럼 그늘이 진 친구의 얼굴이 보니 식어버린 안주 더욱 더 차갑습니다. 술만 주거니 받거니 하면 물처럼 흘리어도 저녁 노을이 더 뭉겨지는 서로의 얼굴을 보며 끝도 가는 그 어떤 행설수설의 잔이 어리면 우리는 내일이라고 기차를 타야 합니다. 새벽이 거리에 나와 기지개를 피는 시간, 우리의 새벽 아직 오지 않았습니다. 서로의 등을 긁어주며 살아온 날들, 차가워진 친구의 손을 내 호주머니 집어넣고 우리는 또다시 작은 정거장에서 모습을 기다립니다. 잘했어요. 굿바이.